내 부끄러운 모습을 도찰당했어요. 나 정말 창피해요. 이대로는 안 되겠어요. 선생님한테 복수할 거예요. 선생님 머리끈을 뺏었어요. 나 드디어 속이 후련해요. 이 머리끈은 이제 내 거예요. 나 이제 두 발 뻗고 잘 수 있어요. 이제 도찰은 금지예요. 나 이제 잠이 와요. 원래 이렇게 얌전한 강아지예요. 사실 코는 매일 고는 것 같아요. 혼자 골면 창피하니까 같이 골아줄 사람이 필요해요. 나랑 코골이 중창단 어때요?